আসসালামু আলাইকুম। কিতা খবর, আছইন নি সকল ভালা? রওনা দিলাইলাম হলিডে। For 5 days. ইনশাআল্লাহ, একটা ভিডিও বানাইমু গেলে দেখবায়, লগে থাকবায়, সেফ ফ্লাইট লাগি দোয়া করবায়। ওকে, সব ভালা থাকবায়। আসসালামু আলাইকুম। আইলাম টার্কি। সো, কিছু জাগা দেখাইমু, যতটুকু সম্ভব হয়। এখন আইছি ব্যাগেজও। ব্যাগেজ লইয়া আস্তে আস্তে হোটেলর দিকে রওনা অই যাইমু। ওয়েট করান ব্যাগর লাগি, দেখা যাক কত সময় লাগে। ব্যাগ আইতো, ব্যাগ তো আইতো কিতা, বেল্ট চলের না তো ব্যাগ আইতো কই দিয়া। আছি দেখি, বেল্ট চলের কিন্তু, কিন্তু বেল্টর অপেক্ষা করি। আর ওকে এয়ারপোর্টর ভিতর। সব ডিউটি ফ্রি জিনিস সকল আছে। যেটার উপর থেকে দেখা যায় আচ্ছা, কিতা তুলবো, মিটার কিতা কইবা? মিটার চলের। আর হোটেল। 4 star, not 5 star, 4 star hotel. এটা হোটেলর রিসেপশন। বাজু। আর রেস্টুরেন্ট হোটেলর লগে। আমরা সকালে বাফেট পাতাম অইব। This is my bedroom, bathroom. It's not bad. There's a shower. Nice and clean. রুমো স্পেস আছে ভালা। ব্যালকনি, ফ্রিজ আছে, টিভি আছে। এখন যাইমু বারা, থুড়া খাওয়া দাওয়া করমু, যাই রেস্টুরেন্টো কিছু খাওয়া দাওয়া করিলাই ইনশাআল্লাহ। হোটেল অইলো অনো, বারাইলাম গল্লিত, গল্লি মুখা যাই তো, বারাই তো এক হোটেলে নিচে কি টাইন না, ওই খাবাইলি তো তারও নইলাম বা আর একটু বাদে। এর লগে আর ওটা আছে কেন যাওয়ার রাস্তা। গিয়ে হোটেল। নাইস। খারাপ না, ঠিক আছে। টার্কিশ জিনিস সকল আছে কেন দেখেন। 200, 200, 200 কইরা এখানোর মাঝে। এখানে আরো একটা রেস্টুরেন্ট দেখা যায়, সুন্দর দেখা যায়, খুব সুন্দর। Diamond Royal Hotel. Nice. I just make some video. Sister, brother, come. I make for you. Oh, tea, not now, brother. Brother, later, maybe later, yeah? আসসালামু আলাইকুম। হোটেল দিয়া বারাইলাম, ভাইয়ে ডাকিয়া আনলা। This guy is very, very good person. He offer me tea, sweets, but I'm gonna have later. Now I'm gonna go eat something, then come back later. Yeah. So thank you, brother, you for me. Thank you very much. Welcome, inshallah. Yeah. Thank you, brother, yeah? Yeah, welcome. Thank you, brother. Is Nabawi Hotel. How are you? You okay? I'll come back, yeah? যেবায় আটি খালি মানষে ডাকি যায়, খালি হারাই দিত। রেস্টুরেন্ট ঢুকিতে পারবায়। এই তো রেস্টুরেন্ট ওটা। টার্কি যেখানো আটবায়, খালি তারা খাইবার লাগি অফার করে। সকলে খালি ট্রাই করে, সকলর সব হারাইবার লাগি। যেহেতু আমরা টাউন সেন্টারর কান্দাত, বারাইও তোমার টাউন সেন্টার। ও দেখো, ট্রাম আইছে, ট্রাম আইছে। ট্রাম যার। স্টার্টার, টার্কিশর famous bread, free খাওয়াবেলা। মানুষগুলো যাই দেবো। ওরা খালি। Start running. এখন আমরা কিলা জ্বালানি হইল। You write review for us, okay? Google Maps. Yes. You need to eat first, then after that, how is it? Yes. I'll review. No problem. You gonna break it now? Look at that. Fantastic, man. Rice, chips. Oh, দেখো, beef. Beef না, actually এটা meat. Meat দিয়ে করছে এটা। অত সময় তো দেখলা জ্বালাইয়া দিল ভাঙ্গিয়া। মানে খাইয়া দিয়ে কিরকম হইছে। খাইলে বুঝা যায়। ও তো ক্যামেরা দারোয়ান আছে। বিসমিল্লাহ। খুব টেস্ট হইছে, মজা হইছে। খাইবায় আর ট্রাই করবা। খাইলাই আর পরে ভিডিও বানাই, আগে খাইলাই। টার্কিশর খানদানি টি আইয়া হাজির। খাইমু অবলা টি। টি কিন্তু তারা এবার ফ্রি দেয়। এটা তো সকলেও জানো, যারা যারা আইছো সবাই তো জানরা। তো আসলে আমারও খুব ভালা লাগে টার্কিশ টি। এখন খাইমু, খাওয়া বাদে। এই খাওয়ার পরে আস্তে আস্তে হোটেলে যাইমু গি। আর যারা যারা এই আমার এই ব্লগটা দেখবা, সকলে সাবস্ক্রাইব করবা, সাপোর্ট করবা। ইনশাআল্লাহ, টুমরো যেবায়দি বারাইমু, নেক্সট ব্লগ অইবো। এগুলো লাগে আমার ডে 1। আজকে বেশি করতাম পারছি না, বিকজ বেশি টায়ার্ড, কুনুবায়দি বারাইতাম পারছি না। আর হোটেলে স্টে আইয়া আসলে খুব টায়ার্ড লাগে, কইতে তোরা খাইলাই, খাইয়া কালকে বারাইমু নে ইনশাআল্লাহ। তো সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।